భద్రాద్రి కొత్తగూడెం జిల్లా దమ్మపేట మండలంలో పనులు పూర్తి కాకుండానే రహదారులు కొట్టుకుపోతున్నాయి. ఇక మల్లారం నుండి కార్పెంట్ కాలనీ వరకు కోటి రూపాయల ఖర్చుతో నిర్మిస్తున్న బీటీ రోడ్డు పనులు అర్ధాంతరంగా ఆగిపోయాయి. గత ఏడాది మార్చిలో ప్రారంభించిన పనులు నిధులు లేక అసంపూర్తిగా వదిలేశారు. దాంతో ఇటీవల కురిసిన భారీ వర్షాలకు రహదారిపై పెద్ద పెద్ద గుంతలు ఏర్పడి నీరు నిలిచిపోతోంది. ఈ రహదారికి ఐటీడీఏ నిధులు కేటాయించినట్లు చెబుతున్నా ఎలాంటి పురోగతి కనిపించడం లేదని స్థానికులు విమర్శిస్తున్నారు. ఇక మండల పరిధిలోని మరికొన్ని రహదారుల పరిస్థితి సైతం దాదాపు అలానే ఉంది. మారపగూడెం, గుత్తవారిగూడెం బీటీ రోడ్డు పనులు ఆగిపోయాయి. స్థానిక నాయకులే కమిషన్ల కొరకు పనులను అడ్డుకుంటున్నారన్న విమర్శలు వినిపిస్తున్నాయి. మరి ఏ అధికారి మేము గత సంవత్సరం నుంచి అందరికీ చెప్తూనే ఉన్నాము, రాజకీయ నాయకులు చెప్తున్నాము, ఎమ్మెల్యే గారికి చెప్తున్నాము, ప్రతి ఒక్కరికి చెప్తూనే ఉన్నాము. కనీసం నడవడానికి దారి లేదు. ఆ దారి గురించి చాలా ఇబ్బందులు పడుతున్నా ఎవరు పట్టించుకోవట్లేదు. అట్లాగని కోర్టు వెనకమాల కంకర రాళ్ళు అవి పోసి దాన్ని ఏదో రోడ్డు పోతామని చెప్తే సరే అటైనా ఉంటుంది అనుకున్నాం. ఆ రోడ్డు కూడా పనిచేయట్లేదు. ఈ కాలనీకి రావాలంటే ఏ రోడ్డు కూడా మాకు పనిచేయట్లేదు. మా పిల్లలు బయటికి వెళ్ళాలన్నా మేము బయటికి వెళ్ళాలన్నా చాలా ఇబ్బందులు పడుతున్నాము. మరి స్థానికంగా ఉన్న రాజకీయ నాయకులు ఓట్ల కోసం వస్తున్నారు. మరి మీరు డ్రైనేజీలు కడతామన్నారు, రోడ్లు పోతామన్నారు, ఇంధనం బిల్లు అన్నారు, చాలా చాలా కబుర్లు చెప్పారండి. మరి ఏ అధికారి రావట్లేదు, ఏ రాజకీయ నాయకులు రావట్లేదు. కనీసం రోడ్ల గురించి మేము పంచాయతీ ఆఫీస్కి వెళ్ళి చెప్పినా పట్టించుకోవట్లేదు. జ్వరాలు వచ్చి చచ్చిపోతున్నా, బ్లీచింగ్ పౌడర్ లేవు, ఏమీ లేవు. మరి ఇట్లాగా ఒకళ్ళు రాజకీయాలు పెట్టుకొని జనాలను ఇబ్బందులు పెట్టడం ఏం బాగాలేదండి. మా రోడ్లు కొంచెం ఒకసారి పరిశీలించి ఎమ్మెల్యే గారు చొరవ తీసుకొని, లేదు అంటే ఉన్న రాజకీయ నాయకులైనా సరే మాకు రోడ్లు చాలా ఇబ్బందికరంగా ఉన్నాయి. మా మల్లారం కాలనీకి ఇరువైపులా కూడా రోడ్డు ఎటు లేదండి. రాత్రి వాన కురిస్తే మేము మొత్తానికి చెరువులు తలపించినాయి రోడ్లు. మరి ఇలాంటి పరిస్థితులలో కనీసం మొక్కల రోడ్ల మీద కొన్నా కూడా పట్టించుకోవట్లేదు. పిల్లలు వెళ్ళాలన్నా పెద్దవాళ్ళు వెళ్ళాలన్నా చాలా ఇబ్బందులు. రాష్ట్రంలో కురుస్తున్న భారీ వర్షం